އައްސަލާމް ޢަލައިކުމް. މިއަދު މި ކިޔާދޭން އުޅޭ ވާހަކައިގެ ނަމަކީ، ބަގީޗާ ބަލަހައްޓާ މީހާޔާއި ރާމާ މަކުނުތައް. އެ ސަހަރެއްގާ ބަގީޗާ ބަލަހައްޓާ މީހަކު އުޅުނޭ. އޭނާ ބަލަހައްޓަނީ އެ ސަހަރުގެ ރަސްގެފާނުގެ ބަގީޗާއެއް. އެ ބަގީޗާގެ ބޮޑެތި ގަސްގަހުގާ ރާމާ މަކުނުތަކެއް އުޅޭ. ބަގީޗާ ބަލަހައްޓާ މީހާ މަސައްކަތް ކުރާތަން ދެކިފާ މަކުނުތައްވެސް އެގޮތް ކޮޕީ ކުރަން ފަށައިފިއޭ. ބަގީޗާ ބަލަހައްޓާ މީހާ ވިނަ ނޮޅާ، ފަތް ހޮވާ، ފެންދޭއިރު މަކުނުތައްވެސް ހަމަ އެކަންތައްތައް ކުރާތަން ބަގީޗާ ބަލަހައްޓާ މީހާއަށް ފެނޭ. މުސާރައެއް ނެތި ބަޔަކު އޭނާގެ މަސައްކަތް ކުރާތަން ފެނި އޭނާ ހުންނަނީ ހިތްހަމަޖެހިފައޭ. ރަށްބޭރުގަ އޮތް މައުރަޒެއް ބަލާލަން ބަގީޗާ ބަލަހައްޓާ މީހާ ދާން ބޭނުންވެއްޖެ. އޭނާއަށް ވިސްނުމެއް އައޭ. އިސްކޮށް އުޅޭ މަކުނަށް އޭނާ ގޮވާލާފާ ބުންޏޭ، މިއަދު އަހަރެން ތަނަކަށް ދާން ވެއްޖެ. އެހެން ދުވަސްދުވަހު ފެންދޭހެން ކަލޭގެ އާއިލާގެ މަކުނުތަކަށް ގޮވާގެން މިއަދު ގަސްތަކަށް ފެންދީފާނަންތަ؟ އަހަންނަށް އެހީވިއްޔާ މައުރަޒުން އަންނަމުން މެޓާ ގެނެސްދޭނަން. މިކަމަށް މަކުނުތައް އެއްބަސްވެއްޖެ. ބަގީޗާ ބަލަހައްޓާ މީހާ ދިޔުމުން މަކުނުތައް ވާހަކަ ދައްކާފަ ކަންތައް ކުރަންވީ ގޮތާމެދު ޝައްކު އުފެދިއްޖެ. ގަހަކަށް އަޅަންވީ ކިހާ ފެނެއްކަމެއް ނޭނގުނެ. އެއްމަކުނަކު ބުންޏެ، ކޮންމެ ގަހެއްގެ މޫތަކުގެ ދިގުމިން އެނގިގެން ފެންދޭންވީ ވަރު އެނގޭނެ. މޫކޮޅު ކުރުވެފާ މަދިއްޔާ މަދު ފެންފޮދެއް ޖެހީމަ ރަނގަޅުވާނެ. މޫތައް ގިނަވެފާ ދިގިއްޔާ ގިނަ ފެން އަޅާނީ. މިއީ ރަނގަޅު ޚިޔާލަކަށް ވެގެން މަކުނުތައް މަސައްކަތް ފަށާގެންފިއޭ. ކޮންމެ ގަހެއްވެސް ލުހެލާފާ، މޫ ހުރިވަރު ބަލާފާ އެ ގަހެއް ބިމަށް ޖަހަނީއޭ. މިހެން ހެދުމުން ގިނަ ގަސްގަސް މޯޅިވެ، ބައެއް ގަސްގަސް މަރުވެއްޖެ. ބަގީޗާ ބަލަހައްޓާ މީހާ ހަވީރު ބަގީޗާއަށް އައިސް ބަލާލިއިރު، މަކުނުތައް ކޮށްފާ ހުރި ކަންތައް ފެނިފާ ހައިރާންވެ ވަރަށް ދެރަވެއްޖެ. އޭނާ ހިތަށް އެރިއޭ، އިންސާނަކު ކުރަންޖެހޭ ކަމެއް ޖަނަވާރުން ލައްވާ ކުރުވަން އުޅުނީމާ ވާނީ މިހެންނޭ.